各位客家鄉親朋友，大家好！𠊎係黃炳奎老師。今晡日啊，𠊎愛教大家仰般做肌力訓練吼。肌力訓練開始之前啊，𫣆俚愛先做燒身運動吼，分身體燒起來、熱起來，恁樣𫣆俚个筋頭啊，正毋會繃著、扭著。好，開始愛做燒身運動咧。好，腳開，一、二、三、四、五、六、七、八、九、10。換右片，一、二、三、四、五、六、七、八、九、10。換膝頭，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。好，換腰身這片吼，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。好，背囊个肌肉拉一下，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。頸根个肌肉，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。大家做當好，有試著身體有熱熱、燒燒，好，𫣆俚做得開始做肌力訓練咧。燒身運動結束忒吼，𫣆俚个身體啊，有試著軟軟、燒燒啊，就做得開始吼。𫣆俚接下來做肌力訓練吼，愛練著𫣆俚屎朏，吼，个肌肉，臀部个肌肉吼。第一隻動作啊，𫣆俚愛做个相撲深蹲啊，相撲深蹲吼，好，腳愛打開來吼。上擺你有做過深蹲無？相撲深蹲啊，你个腳愛繃較開兜仔吼，有點外八。肚屎愛用力吼，背囊打直，肚屎用力，屎朏愛夾緪。好，腳尖跟膝蓋方向一致吼，有像一個外八的這個動作吼。你也肚屎用力吼，等下在後背吼，坐下去，好，大腿跟地面吼平行，做毋得膝蓋哦內夾吼，這樣會扭著膝頭，所以愛繃開來吼，身體轉正，肚屎用力吼，背囊打直，好，跍下去，好，集中來吼，好，我們開始做吼，來，一，來上，一，上，哦，三，上，四，上，五，上來，好，六，上來，好，七，上來，哦，八，上來，九，上來，10，好，停在這片一下吼，好，停一下10秒鐘吼，10、九，好，屎朏用力哦，夾緪哦，八、七、六、五、四、三、二、一，好，起來，好，屎朏，好，拍一拍吼，讓它放鬆一下吼。好，屎朏試著軟軟啊，好，緪緪啊，恁樣做就著咧吼。過一遍哦吼，腳打開來，打開來吼。好，像相撲選手一樣吼。好，來，腳尖、膝蓋方向，好，同個方向吼，肚屎用力，背囊打直。好，等下在後背哦，坐下去，直直下去。好，企上來，下去，上來，下去，上來，好來，四，五，六、七、八、九、十。哦，停一下。哦，扭捏一下吼，莫攏打直，肚屎用力吼，分佢痠軟痠軟啊，恁樣正有刺激到你个肌肉吼，正有練到。十、九，過下去吼，大家做當好。八、七、六、五、四、三、二、一。哦，起來。哦，打一下，打一下吼。哦，微調一下。哦，第三到吼，腳打開來，打開來。哦，肚屎用力。哦，莫攏打直夾絚，屎朏愛夾絚。好，來，坐下去。一，上來。二，三、四、五、六、七，打開來，八、九、十，好，扭捏一下，停一下哦，十、九、八，下大兜仔，七、六、五、四、三、二、一，好，起來。好，大家做當好吼，該相撲深蹲啊吼，好，做出來吼，你个屎朏啦，該肌肉啊，都練得到，肚屎乜練得到吼。第二隻動作吼，你愛做呀，斜後吼，弓步吼，同像該宮廷劇个娘娘吼，摎該皇上請安吼，嘿，恁樣个姿勢吼。好，首先哦，看𠊎恁樣做哦，好，腳掌吼，向前吼，左片个腳掌向前一步吼，回隻腳掌吼，同樣決定起來吼，會穩定吼，膝頭腳尖的方向一致吼，右片个腳擺過來吼，恰恰擺過來吼，身體啊，起張來，肚屎愛用力吼，這片个屎朏吼，左片个屎朏个肌肉吼，會試著絚絚，吼，慢慢个跍下去，哦，停等一下，起上來，好，來，一，下去，上來，二，上來，三，上來，身體愛轉正吼，四，上來，五，上來，六，下去，上來，七，上來，八，上來，九，上來，好，十，吼，停一下，吼，有試著吼，這左片个屎朏吼，這片个肌肉，吼，這用力繃等絚絚，恁樣就著咧吼，停等一下，哦，十、九、八、七、六、五、四、三、二、一，哦，起來，大家做當好哦，哦，有試著吼，屎朏痠軟痠軟，恁樣就著咧吼，換片吼，來，右腳，腳掌，吼，較絚，決定起來，吼，左片个腳再過來，恰恰，吼，身體轉正，肚屎用力吼，較慢兜仔，跍下去，起來，跍下去，企起來，跍下去，企起來，跍下去，企起來，好來，五、六、七，屎朏用力，八、九、十，好，大家做當好，停一下吼，好，忍耐一下，十、九、八、七、六、五、四、三、二、一，好，起來，哦，好，尞一下，尞一下吼，屎朏啊，屎朏个肌肉啊有痠軟吼，恁樣著咧吼。好，大腳髀後背个肌肉乜有痠軟吼，恁樣就著咧吼。你過做一擺吼，來，左片个腳向前，踏穩吼，好，右片恰恰甩過來，身體轉正，肚屎用力吼，過一遍哦，好來，下去，一，起來，二，起來，三，起來，四，起來，五，起來，六，起來，七，起來，八，起來，九，起來，十，停一下，十、九、八，肚屎用力，七，身體轉正，六、五、四、三、二、一，哦，起來，企正吼。哦，屎朏會痠，恁樣當痠當痠吼，恁樣就著咧，恁樣就著咧吼。換右片吼，過一擺，右腳吼，右腳，好，就這樣踏，好，企正來吼，身體，好，左片斜過來，好。愛攏打側，好，腰身愛轉正來吼，來，企下去，下去，上來，好，二，上來，好，來，三，上來，四，上來，五，上來，六，上來，七，上來，八，上來，九，上來，10，停下，10，好，屎朏用力吼，九、八、七、六、五、四、三、二、一。哦，大家當慶吼，這個動作正經吼，有練到𫣆个屎朏摎腳髀个肌肉吼，正經當痠吼。哦，第三隻動作吼，你啊，身體較跍較低兜仔吼，好，膝頭微微的彎曲哦，重心停到吼，肚屎用力吼，你愛一個側抬腿的動作吼，練到你个臀中肌个這片吼，屎朏這片个肌肉吼，像恁樣做吼，肚屎用力，好，左片徛起來，一，放下來，二，放下來，三，放下來，好，四，放下來，五，放下來，六，屎朏用力囉，放下來，七，放下來，八，放下來，九，放下來，10，停下，好，五、四、三、二、一，哦，當慶哦，好，大家平常有進步咧吼，好，換片吼，來，好，肚屎用力，好，屎朏企下，跍下去吼，來，過一擺哦，來，一，放下來，二，放下來，三，放下來，四，放下來，五，好，停下，好，企定，五、四、三、二、一。哦，大家當慶哦，吼。你過做盡後一擺吼，五隻就做得了哦。好，來，徛起來，一，放下來，二，放下來，三，放下來，四，放下來，五，好，定等一下，五、四、三、二、一，放得吼，換片，過一擺，徛起來，放下來，徛起來，放下來，好，三，放下來，四，放下來，五，定等一下，五、四、三、二、一。哦，大家做到當好哦。你啊，原地踏步，調整一下呼吸，吼，敨氣吼，尞一下。